호수에 비친 하늘이 참 예쁘죠. 강주호는 무든산 정상에서 흘러내려온 물이 온효계곡과 주건동 계곡을 따라와 모인 곳입니다. 2006년도 강주호 호수생태원으로 거듭나면서 이렇게 멋진 생태공원이 됐습니다. 이곳에는 형행색색의 야생화 17만번이 심어진 테마별 꽃단지와 자연간차론, 수변습지 등이 조성돼 있습니다. 계절별로 여러 종류의 생물들이 찾아옵니다. 아이들은 자연생태 학습장으로 시민들은 힐링을 하기에 찾아옵니다. 동식물의 안락한 간식처이자 시민들의 휴식처인 강주호는 무든산이 품은 소중한 문화 유산입니다. 광주 MBC 캠페인 무든산을 사랑하자 이 캠페인은 더 퍼스트 대시항, SK브로드밴드, 롯데백화점과 함께합니다. 자막 제공 및 자막 제공 및 광주가 있습니다. 감사합니다.